వచ్చాం అశు? ఎక్కడికి వచ్చాం? ఆర్చ్కి వచ్చాము. ఎట్లాంటిది బైక్? షీప్. ఇంకా ఇంకేం కనిపిస్తున్నాయి అశుకి? ఆడుందా? ఎక్కడుంది అశు? ఆడున్నాయా? వెళ్దాం అక్కడికి. షీపా? వస్తున్నాడులే పద. లేదులే పద, సైడ్ నుంచి వెళ్ళు. సైడ్ నుంచి వెళ్ళు. అట్లా వెళ్తావా? ఓకే వెళ్ళు. అశోక్ ఎన్ని షీప్స్ కావాలి? 2 కావాలా? పద పోదాం షీప్స్ దగ్గర. పద పద, మమ్మీ కూడా వస్తుంది. పద పద. భయం లేదులే పద. అశు వెళ్తావా? వెళ్ళు. ఏంటది? షీప్. టచ్ చేస్తావా? టచ్ అయ్యి. కుమ్మదు. టచ్ అయ్యి. హలో చెప్పు. హలో చెప్పు. భయమేసిందా? హలో చెప్పు. బుజ్జిది కావాలా నీకు? సరే, ఇది వాళ్ళ మమ్మీని పట్టుకుంటే అప్పుడు మళ్ళీ బుజ్జిది వస్తుందంట. టచ్ అయ్యి. టచ్ అయ్యి నాన్న.